ธา โอ กามเณ นัง ตา อยู่ฟังธรรม ฟังแล้วจงได้จดจ๋ำ แม่นแม่น เก็บเอาแก่นเอาสาร อย่าหื้อเหมือนดังเนตร กบตั๋วเฒ่า นั่งอยู่เฝ้าเก๊าดอกบัวบาน เหิงเมินนาน 8 ขวบ ก็บ่ได้ปบจวบ ไกสรสดใส ผามอดเม้นเผิง อาจติดอยู่ลำไม้เตย ไก่ตา ก็ปากั๋นมาสอดสอดลอนเอายอดบัวไข่ โอปะไมย ดังนี้แล้ว ก็มาได้หนุ่มเฒ่าและหญิงจาย พางก็มาฟังได้ได้ พางก็บ่ฮู้เก๊าเถิงป๋าย บ่ติดตอยสายสืบซ้อน บ่ได้สืบค้นเอาแก่นเอาสาร ก็มาเหมือนดังเนตร กบตั๋วเฒ่า นั่งอยู่เฝ้าเก๊าดอกบัวนั้นแลนา ต้านตังหลายเหย โย คนคนจงเมตใจ๋ หลิ่งฮู้ในธรรม ฟังแล้วจงได้จ๋ำไว้ มั่นมั่น เอาไว้ประดับในต๋น จักเป๋นเม็งมงคลอันประเสริฐ อันจะได้เกิดสุขสามประก๋าน จั๊นฟ้า และสุข ในเวียงแก้วยอดมหาเนรปาน ขอกราบนอบน้อมปู๋จา เอาคุณแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า พระสัทธรรมเจ้า พระอริยสัจเจ้า เอาไว้เหนือกระหม่อมจอมหัว กราบคารวะไหว้สา ต้านพระมหาเถรานุเถระเจ้า ทุกต๋นทุกองค์ด้วยความเคารพเป๋นอย่างสูง เจริญปอน เจริญจิต เจริญใจ๋ จ๋ำเริญโจ้ค จ๋ำเริญใจ๋ จ๋ำเริญศีล จ๋ำเริญธรรม จงมีแก่ต้านบรรดาคณะศรัทธาญาติโยม นักศีลนักบุญ ป้อแม่ปี้น้อง ทุกผู้ทุกต้าน ละเอกละอ่อน ต๋อนแตนเยาวชนตังหลาย ตี้ได้สดับฮับฟัง ก๋านถ่ายทอดสด ก๋านถ่ายทอดเสียงแห่งธรรมนี้ ไปสู่อ้อมจิต อ้อมใจ๋ของบรรดาคณะศรัทธาญาติโยม ตี้ฟังอยู่ตางสถานีวิทยุคลื่นสีขาวเพื่อชาวประชาก็ดี หรือผ่ออยู่ฟังอยู่ตี้เฟซบุ๊กของวัดหนองยาวอยู่ต๋อนนี้ก็ดี วันนี้ตื่นขึ้นมาด้วยอากาศตี้หนาวเหน็บเน่อ ตังเวียงป่าเป้า บ่าเดี่ยวนี้ก็ 21 องศาเซลเซียส ก็มาปบมาปะกับอาตมาภาพพระมหาสมชาติ นันทธรรมิโก เจ้าอาวาสวัดหนองยาว ตำบลเวียง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เป๋นประจ๋ำทุกวันเสาร์ ตั้งแต่เวลา 6 โมงเจ๊า จ๋นเถิงเวลา 7 โมงเจ๊า 1 ชั่วโมงตวยกั๋น เฮามาปะกั๋น ศรัทธาญาติโยม เปื้อตี้จะได้อนุรักษ์สืบสาน ธรรมกำเมืองก็ดี ธรรมบรรยายก็ดี ก๋านใส่กาบระบำธรรม ท่วงทำนองธรรมก็ดี อันนี้เป๋นก๋านอนุรักษ์สืบสานภูมิปัญญาของครูบาอาจ๋ารย์ตี้เปิ้นได้แต่งแต้มเขียนเอาไว้ แล้วก็มีตุ๊เจ้าพระสงฆ์องค์สามเณรเนาะ ศรัทธาญาติโยมผู้สนใจ๋ตังหลาย ได้เข้ามาศึกษาฮ่ำเฮียน จ๋นเกิดเป๋นวิชาความฮู้ แล้วก็นำมาสั่งสอนแนะนำบอกกล่าว เผยแผ่พระพุทธศาสนา เผยแผ่มรดกธรรมกำสอน มรดกธรรมกำเมือง หื้ออยู่สืบทอดต่อไป จะอี้ศรัทธาญาติโยม จากนั้นก็วันนี้นะ อาตมาภาพก็จะได้ปู๋จาลสธรรมเตสนาผูกนึ่งนะ มีจื้อว่า มรณานุสติกำสอน แป๋หื้อเข้าใจ๋ง่ายๆ ว่า ธรรมจื้อว่ากึ๊ดเถิงความต๋าย โยมป้อโยมแม่ คือกึ๊ดเถิงความต๋าย กึ๊ดเถิงความต๋ายวันละหลายๆ ครั้ง หายใจ๋เข้าก็ระลึกเถิงความต๋าย หายใจ๋ออกก็กึ๊ดเถิงความต๋าย เมื่อเฮากึ๊ดจะอี้แล้ว เฮาก็จะได้มีสติและก็เตื๋อนตั๋วเฮาว่า โอ้ วันนึ่งนั้น เฮาก็จะต้องต๋ายโดยแท้จริง หนีตึงบ่ป๊น ศรัทธาญาติโยม เมื่อเฮาฮู้ตั๋วอี้ เฮาก็จะได้บ่ประมาทในก๋านใจ๊ชีวิต เฮาก็จะเร่งรีบสร้างคุณงามความดี สร้างบารมีธรรม นะ อะหยังตี้มันเป๋นประโยชน์ต่อตนเองและต่อครอบครัวของเฮา เนาะ ต่อสังคมของเฮา เฮาก็จะเร่งรีบขงขวนขวาย พยายามจ้วยเหลือหื้อมันได้ตี้สุด บ่ท้อถอยในก๋านใจ๊ชีวิต เพราะเฮาฮู้ว่า โอ้ วันนึ่งความต๋ายมันก็จะมาเยือนเฮาละ และในเมื่อก่อนตี้เฮาจะต๋ายนั้น นะ เฮาจะต้องทำประโยชน์อะหยังต่างๆ หื้อมันเกิดขึ้นกับตั๋วเฮา บ่หื้อมันเสียจาติเกิด นะ เปิ้นกิ๋นเปิ้นตานอะหยังตี้ไหน รีบทำบุญหื้อตาน รักษาศีล เมตต๋าภาวนา นะ เปิ้นทำอะหยังสิ่งตี้มันเป๋นประโยชน์ตั๊ดตี้หนใด ก็เร่งรีบขวนขวาย สร้างบุญสร้างกุศล จ้วยเหลือทุกสิ่งทุกอย่าง แต่จะต้องพอดี พอประมาณ บ่เบียดเบียนตนเอง ไม่เบียดเบียนคนอื่น นะ ก๋านสร้างคุณงามความดีนั้น จะต้องบ่เบียดเบียนตั๋วเฮาตวย จะต้องบ่เบียดเบียนคนอื่นตวย นะ ถ้าเฮาสร้างคุณงามความดีขึ้นมาแล้วเนี่ย ไปเบียดเบียนคนอื่น ไปเยียะหื้อคนอื่นเนาะ บ่มีความปออกปอใจ๋ บ่มีความสุขในก๋านกระทำคุณงามความดีของเฮา นะ เพราะว่าเปิ้นอาจจะต้องได้เสียเงิน เสียทอง เสียข้าว เสียของ เสียสตงสตางค์อะหยังกับก๋านทำคุณงามความดีของเฮาเนี่ย อันนี้คือว่ามันบ่ถูกต้อง นะ ฉะนั้นก๋านทำคุณงามความดีตี้ถูกต้องนั้น ก็จะต้องไม่เบียดเบียนตนเอง นะ และก็ไม่เบียดเบียนคนอื่น ทำแบบสบายๆ ทำไปเรื่อยๆ นะ ทำต๋ามจิตต๋ามเจตนาศรัทธาญาติโยม นะ แม่นก๋านพัฒนา ก๋านก่อสร้างวัดวาอาราม ก๋านก่อสร้างในหมู่บ้าน ก๋านก่อสร้างบ้านวัดโฮงเฮียนอะหยังต่างๆ จ๋ำเป๋นตี้จะต้องพัฒนาก็จริงอยู่ นะ แต่ก็จะต้องพอดีพอดี เดินหนตางสายก๋าง ก้อยไปเตื้อเล็กเตื้อน้อย นะ บ่ใจ้ว่า โอ้ อันนี้ก็จะกึ๊ด อันนั้นก็จะกึ๊ด อันนี้ก็จะกึ๊ด กึ๊ดไปแหมสะปันอันอย่าง สะปะสะเปดไปแหมหมดอี้นะ โต้ อิดตั๋วเก่า อิดศรัทธาญาติโยม นะ อิดสังคม อิดชุมชนอะหยังต่างๆ มันก็เกิดความตุ๊กข์เกิดขึ้น ศรัทธาญาติโยม นะ เพราะฉะนั้น นะ ก๋านก่อสร้างห้างแป๋งอะหยังต่างๆ ก็ดี นะ ตี้ตางวัดได้สร้างขึ้นก็ดี ตางหมู่บ้านสร้างขึ้นก็ดี ตางโรงเรียนสร้างขึ้นก็ดี ตางองค์กรหน่วยงานอะหยังสะปะสะปื้นตี้เปิ้นได้กึ๊ดได้สร้างก็ดี ต่างคนก็จะสร้างขึ้นมาเพื่อตี้จะหื้อมันเกิดความเจริญ อันนี้ก็ถูกต้องอยู่ แต่ก็บ่ถูกต้องทั้งหมด นะ เพราะว่าในก๋านก่อสร้างต่างๆ นั้น จ๋ำเป๋นตี้จะต้องใจ๊งบประมาณอะหยังต่างๆ ในก๋านมาดำเนินก๋าน นะ และเมื่อใจ๊งบประมาณปุ๊บเนี่ย ศรัทธาญาติโยม ถ้าบ่มีงบประมาณก็จะต้องไปเซาะหาเงินหาทอง นะ หาเงินหาทองจากตี้ไหน นะ ก็จากศรัทธาญาติโยม เนาะ นะ ก็จากผู้นำชุมชนคนนั้นคนนี้ นะ สะปะสะเปดไปหมด ศรัทธาญาติโยม นะ อันก็จะเป๋นก๋าน นะ สร้างความเดือดร้อนหื้อกับศรัทธาญาติโยม หื้อกับชุมชนโดยทั่วไป เพราะว่าเฮาบ่ฮู้รายฮับรายจ่ายของครอบครัวของศรัทธาญาติโยมเปิ้น นะ เปิ้นอาจจะใจ๊นัก เปิ้นอาจจะใจ๊น้อย เปิ้นอาจจะมีนัก อาจจะมีน้อย นะ เดี๋ยวเสียภาษีอันนั้นอันนี้ นะ เดี๋ยวก้าฌาปนกิจอะหยังต่างๆ พอเดี๋ยวลูกเดี๋ยวเต้า นะ เดี๋ยวส่งลูกส่งเต้า นะ เฮียนหนังสือหนังหา เดี๋ยวส่งรถส่งรา เดี๋ยวก้าบ้านก้าน้ำก้าไฟ โอ้ สะปะสะเปด นะ ก็ นะ บอกบุญไปต๋ามสมควร ไปต๋ามเจตนา ก้อยกึ๊ดก้อยฮ้างทำไป แล้วแต่พละก๋ำลังนะ ในชุมชนนั้นๆ เปิ้นจะมีก๋านตกลงกั๋นอย่างใดนะ แต่ว่าก็จะต้องบ่าไปเบียดเบียนศรัทธาประชาชนเปิ้นจ๋นนักจ๋นเกินไปนะ คือทำบุญแบบสบายอกสบายใจ๋ ทำบุญแบบพอดีพอดีนะ ทำบุญแบบบ่าอั้น บ่เวอร์วังอลังก๋านจ๋นเกินไปอะ ศรัทธาญาติโยม แบบพอดีพอดี แบบตุ๊เจ้า แบบสมณะ ศรัทธาญาติโยมนะ บางตี้บางแห่งหัน โอ้ ประดับประดาตกแต่งเต้า โอ้ สะปะสะปื้นนะ ทุกสิ่งทุกอย่างเป๋นเงินเป๋นคำทั้งนั้นนะ ข้อสำคัญของความเป๋นคนนะ คนดีอี้เนาะ ก็จ้องในยุคสมัยนี้ ต้องฮู้จักประหยัดมัธยัสถ์นะ ต๋ามแบบอย่างนะ พระเจ้าอยู่หัวในรัชกาลตี้ 9 ก็คือว่า พอเพียง พอดี พอกิน พอใช้ พอจ่าย แบบพอดี พอดีนะ บ่หื้อมันนักจ๋นเกินไปนะ และเมื่อภาพอะหยังต่างๆ มันปรากฏเกิดขึ้นในสังคมแล้วเนี่ย มันก็สร้างความติฉินนินทาหื้อกับสังคมนั้นๆ มันเป๋นอย่างอี้เนี่ย ข้อสำคัญตี้สุดก็คือว่า สร้างคุณงามความดีนักๆ อวดคุณงามความดีนักๆ หลายๆ นะ จะไปอวดบาปนะ อวดคุณงามความดีตี้เฮาสร้างขึ้น ว่าเฮาได้ประพฤติวัตรปฏิบัติธรรมมากน้อยขนาดไหน ก๋านสร้างคุณงามความดีนั้นมันง่ายขนาด ศรัทธาญาติโยม ก็แค่เฮานะ ไหว้พระฮับศีล สวดโยโกฮ้องเนาะ แล้วก็สวดมนต์ไหว้พระ นั่งเจริญสมาธิภาวนา แผ่เมตต๋า อย่างเอี้ย ศรัทธาญาติโยม เฮาต้านตังหลายก็ได้บุญน่ะนะ สุดท้ายแล้วนะ เฮาก็จะต้องนำแบบอย่างขององค์พระสัมมาสัมพุทธเจ้านั้น นำมาประพฤติปฏิบัติใจ๊ พระพุทธเจ้าเปิ้นบรรลุธรรม เปิ้นเป๋นแบบอย่างแห่งคุณงามความดีได้ ก็ด้วยก๋านเจริญทานศีลภาวนา ก๋านเจริญทานศีลภาวนา ก็หันภาพอยู่ติดต๋ามวิหารน่ะ ศรัทธาญาติโยม เปิ้นก็นั่งสมาธิภาวนา พุทโธ พุทโธ เปิ้นก็เดินจงกรม เปิ้นก็แสดงน้ำ แสดงธรรมน่ะ จีวิตของพระพุทธองค์บ่ได้เวอร์วังอลังก๋านอะหยัง จีวิตติดดิน เป๋นตุ๊เจ้าตี้ติดดินปกติ ปกติ อยู่กับโคนต้นไม้ อยู่กับป่า อยู่กับเขา นะ บ่ได้มีเครื่องแต่งย่อง บ่ได้มีเครื่องประดับประดาอะหยังเยอะแยะมากมาย นะ จีวิตแบบธรรมชาติ แบบธรรมชาติ นะ อันนี้ก็คือแบบอย่างของคนตี้สร้างคุณงามความดี แต่หมู่เฮาต้านตังหลายได้ประพฤติปฏิบัติต๋ามแบบต๋ามฮีตต๋ามฮอย นะ เหมือนดั่งองค์สมเด็จพระสัมมาสัมพุทธเจ้าหรือไม่ นะ เพราะฉะนั้น นะ อย่าได้ลืมแบบอย่าง ก็คือองค์สมเด็จพระสัมมาสัมพุทธเจ้า นะ ตี้เปิ้นได้ทำเป๋นแบบอย่างหื้อหมู่เฮาตังหลายได้ประพฤติปฏิบัติ ดำเนินชีวิตไปแบบพอดี พอดี นะ ดำเนินชีวิตไปแบบพอเพียง ดำเนินชีวิตไปแบบสัมมาอาชีวะนะ ศรัทธาญาติโยม เอาละ ฟังน้ำฟังธรรมเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กาเลนะ ธัมมัสสะวะนัง เอตัมมังคะละมุตตะมันติ สาธว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่เจยบาน ตี้ปากั๋นมานั่งฟังธรรม หมวดหมู่จุ่งดาจ๋ำเมียดมาน อย่ากึ๊ดสอดดั้นงัวควาย ก๋านตังหลายน้อยใหญ่ สวาละไว้ยังเลือน อย่าใจ๋เฟือนหยาบยง สัตว์นี้ฟุ้งไกลตั๋ว จากป่ามัวหม่นเศร้า บ่ฮู้เก๊าแนวหนาว บ่ฮู้สาวสืบสน บ่ฮู้ต๋นและป๋ายเต้า ฟักได้แต่สาย บ่อ่อนได้เป๋นยา อดใจ๋ดา ฟังตี้เอาเป๋นตี้สอนใจ๋ เฮาจักไขบอกกล่าว หื้อฮู้ข่าวต๋ามลาย บัดนี้นาต้านตังหลายเหย หนุ่มเฒ่า มีศรัทธาเก๊าเป๋นประธาน ต่างมีใจ๋บานจื้นจอย ย้อนใจ๋ใฝ่ห้อย คนนาฟังรสธรรมเตสนา ก็ปากั๋นมา สร้างกุศลบุญ เปื้อจักเอาบุญกุศล อุทิศต่อไปหา ยักษ์ผู้มรณานี้เล่า หากเป๋นเก๊ากองดี อันว่าคนตี้ต๋ายนี้พรากหน้า จุ่มเป่าปาจุ่มปู่ป้าอาวอาจ ตังวงศาปี้น้อง เมใจ๋ห่วงคองอาลัย เถิงจากละกั๋นเปียงใด เต้าฟ้าจักหื้อผู้ต๋ายวายหน้าคืนมา แม่นญาติกาน้อยใหญ่ จากฮ้องไห้บ่หวด ต๋าเป๋นลวดแดงแปง คนลักแปลกมวยมอด ก็บ่รอดคืนมา หรือว่าจักเอาคำขาดสายสร้อย แหวนใส่ก้อยวัดไว้ หรือสมบัติได้ต๋ายเปิดฟ้าต่างจักมาหัวควาย ไล่นาหลายกามเขต หรือของวิเศษนานาตัง ขีหา และปราสาทหื้อคนมรณะเป๋นผี คนต๋ายนี้กาพรากก็บ่อาจจักลากเอาไปได้ เต้าเว้นไว้ผละบุญดังเล่ามาตาหนุน โอกาสหลั่งน้ำหยาดไปหา กั๋นว่าผู้มรณะกาพรากบ่มีวิบากเหลือหลาย บุญนั้นย่อมหมายไปรอดแก่ผู้มวยมอดมรณะ ส่วนอันว่าศรัทธามวลหมู่อันนั่งอยู่ฟังธรรม ใจ๋น้อมนำนบไหว้ย่อมจักได้ผละบุญอานิสงส์น้อย ผ ผาเสริฐมาบังเกิดในตน เป๋นมงคลเลิศแล้ว ปากาศแก้วพญาดักเล่าจักจากล่าวตี้หื้อฮู้ตี้ อย่าไปบัดนี้แลนา มนุษย์สา อันว่าคนยิ่งใจ๋หมวดหมู่ อันเกิดมาสู่โลกา มีนานาหลายแล ย่อมมีเกิดแก่และเจ็บต๋าย บ่ว่าเป๋นเจื๊อสายตานเต้า มียศยาวเสวยเมือง เป๋นเสนาเรืองและอามาตย์ มียศอาจเหลือหลาย พ่องเป๋นนายผู้เก๊า เป๋นเจื๊อเผ่าผู้ดี เงินคำมีหลายหลาก หรือคนตุ๊กข์ยากอนาถา เข้าของหาบ่ได้ ตุ๊กข์ยากไร้เครื่องขี่ ย่อมต๋าย ต๋าย ต๋ายแน่ มวยมั่งบ่หลอกข้างคนใด บ่มีใผหลีกเว้นไปจากเส้นตางต๋าย ต้านตังหลายเอ๋ย มวลหมู่จุ่งพระมูตามต๋าม ได้ใส่จ๋ำเมียดมันกึ๊ดสอดดานเถิงต๋น ว่าเกิดเป๋นคนนึ่งจาติ ย่อมมีพยาธิมาแฝงเปียดตี้แรงมาเข้า ย่อมมีแก่เฒ่าและต๋ายไป เข้าของอันใดน้อยใหญ่เต้าละไว้เป๋นสถาน หื้อลูกหลานหนุ่มเฒ่าได้เป๋นเจ้าแตนไป บาปบุญใดเต้าอันจักติดดานตั๋วต๋น กันว่าสร้างบุญกุศลเอาไว้ ก็จักได้ไปสู่ในตี้อยู่เกษมเส เสวยสุขีบ่ขาดในผาสาทเมืองสวรรค์ตุ๊กคืนวันค่ำเจ๊า บ่โศกเศร้าเครื่องกากขอกนานา เครื่องใจ๊มีพร้อมไขว้จุอันอันแลนา กันว่าเฮาละสร้างบาปไว้ บาปถอยไล่ทาลน ก็จักปาหื้อต๋นไปสู่ในตี้อยู่อเวจี เสวยตุ๊กขีมากมายแลนา บัดนี้แน่ ต้านตังหลายหนุ่มเฒ่า ควรคะนึงหมายเกิดปอจุ่งสร้างก่อตั้งดี หลีกเว้นหนีกรรมบาปอันกาหยาบปาลา พิจารณาคำเจ้าว่าเฮานี้เฮามาเกิดเอาก๋ำเนิดเป๋นคน ได้สร้างกุศลบุญมากน้อย มีศีลจ่องหอยฮักษา หรือว่าได้เกิดมาปางเปล่า สุญโญเฮาได้ กันเฮาต๋ายภาคหน้าจากโลกลา โลกา มีสัง จะจ้วยกำหื้อล่วงล้ำเกื้องกี่ ได้หนีป๊นจากตากตุ๊กข์ยากเคืองแค้น ได้สุขเย็นจืนจ้อย อย่ากึ๊ดใฝ่ห้อยเอาเบา ว่าตั๋วแห่งเฮายังหนุ่มเนา หวัดไว้ป่อยอายุขัยเฒ่าแก่ จักสร้างไว้แต่ตางบน ตานหนอ ติดต่อมีศีลก่อฮักษา โอยหนอ อานิจจังนั้นนา บ่มั่นบ่เตี้ยง ฮู้ความเงี่ยงแปรปัง ก๋านกำปางหลังสากไว้ มาเลยไล่ถอยตัน ได้ต๋ายดับขันธ์เสียก่อน ก็บ่ห่อนได้สร้างยังต๋าตั้งตางเด จักเสียแท้ปางเปล่า บ่มีอันใดนี้เล่า ติดต๋นย้อนเมาวน จ้องห้อยกระตำบาปถ้อยตึงวัน บ่กึ๊ดหันสร้างก่อ หื้อจีวิตต๋นต่อไปตางดี ก๋านต๋ายนี้พรากหน้าก็ตกต่ำจ๊าอบายแลนา จุ่มลางโคตรนาเล่า อายุแก่เฒ่าจะลา บ่พิจารณาเถิงตั๋ว ผมยังหัวก็หงอก ปานปอกดำแดง บ่ยำแยงตั๋วเก่า มักดื่มเหล้าเมามาย บ่ละอายลาดลูก บ่ฮู้ผิดถูกอันใด จ้อยส่อเมนให้บ่เว้น ก๋านละแล่นไปสู่บ่ขาด อยู่เป๋นอาทินบ่ฮู้จักศีลและธรรม เต้ามัวดำมืดบอด บ่แจ้งรอดหันสาย กั๋นคนมาใค่บอกกล่าวหื้อฮู้ข่าว ก็แง้มไปสู่อารามข่วงแก้ว เพื่อกวาดแผ้ววิหาร ยกยอตานข้าวน้ำ วัตถุพร่ำปัจจัย รับศีลใสสะอาด ฟังโอวาทกำธรรม ก็ไขกำข่มแป๊ว่าเกยบ่แค่เถิงตัน จักปกปานอกไว้ บ่อาจสุขได้ดังใจ๋ กิ๋นลงไปยินยาก ย่อมฝาดปากติดคำ กองศีลธรรมนั้นใส่ ขอเอาไว้วันโลน จักกระตำบุญติดต่อ มีศีลก็ฮักษา มันเต้าจ๋ากล่าวอ้าง บ่หันสร้างบุญใดๆ ยามต้านมาใค่บอกกล่าว ว่าไหนมีเหล้าจิ๊นป๋า มันมานัสสาจื้นโซ รีบหลั่งโลดตวยไป บ่อนแม่ไหนบ่เว้น กาละแล่นทั่วโปด ตังไฮโลและไพ่ บ่แก้วผิดต๋าย บ่ไหวเอาตังค์ จ๋นไก่ปูป๋า ดื่มสุราค่ำเจ๊า บ่กึ๊ดเล่าอบาย บ่ละอายต่อบาป มักกายาปาลา ตางวัดวาก็บอกเขา อายุแก่เฒ่าใดๆ กาดมันต๋าย ต๋าย ต๋าย กล้าพรากดับจิตจากเมืองคน บุญกุศลมีน้อย บ่ใฝ่ห้อยกับตั๋วเต้า เมามัวมืดบอด บ่กึ๊ดรอดศีลธรรม บาปย่อมนำ จากจ้องไปสู่ห้องอเวจี เสวยทุกขีหลายแล บ่เว้นแว่คืนวันแลนา โสตุจะแน่ สัปปุริสะตังหลายเอ๋ย มวลหมู่อันนั่งอยู่ฟังธรรม ได้ดาจ๋ำติดต่อบ่ขาด ขอลำดับมาบัดนี้แลนา เฮาจักกล่าวหื้อฮู้ข่าวยาวไป เถิงอานิสงส์ใสบ่เศร้า ดังพระพุทธเจ้าหากเตสนามาว่า มนุษย์สาน้อยใหญ่ แม้ใจ๋ใฝ่เย็นดี ศรัทธามี ยังเจื้อใจ๋ใฝ่เอื้อฟังธรรม เตียนย่อมนำหื้อได้อานิสงส์ใหญ่ล้ำเลิศมาบังเกิดในใจ๋ คือฟังพระเจ้าไขบอกข่าว หื้อฮู้ข่าวกองธรรม ฮู้ตางดำถ่อยไร้ ฮู้ตางไถ่กองดี บทใดแม้ไปแจ้งมาฟังแถงหลายหน ก็ปาดหื้อตนฮู้แจ้งตี้บ่มีตี้สงสัย กั๋นบทใดบ่แม่นได้ฮู้แก่นสัจจัง จิตของผู้ฟังย่อมผ่องแผ้ว เป๋นดังแก้วประภา อันว่าอานิสงส์นี้นา ผาเสริฐดีล้ำเลิศเหลือหลาย กั๋นคนญิงจายน้อยใหญ่ฟังแล้วได้ปฏิบัติต๋าม ย่อมสมความใฝ่ห้อย บ่ขาดก้อยก๋ายกา อิติวุตตปการะนะ ก็แม้โดยนิยมพากั๋น ดังกล่าวมานี้แลนา สา ตังหลายเอ๋ย ศรัทธา ตังหลายเอ๋ย จุ ขอต้านตังหลายจงได้เถอะเอาธรรมะ เป๋นหลักกระตุ้น เอาเป๋นเปื้อนกึ๊ดเปื้อนโอละเมื่อยามนอน ได้มั่นใจ๋ในน้ำธรรมกำสอน เมื่อเวลาเข้านอน ได้ยกก่อนกราบไหว้ ยังองค์พระมุนีงาวไทย แก้วเจ้าหน่อสามดวง อย่าได้เอาลัทธิอื่นมาสอน ได้ฮับเปิงเถิงกองบุญตี้ได้ฟังธรรมแต่ก่อนกี้ เฮาขอสนทนาเต้านี้ จะขอลวดหนอวางลงแลแด่ นิฏฐิตัง ขีญาสังวรรณนาวิเศษจา ห้องเหตุรัตธรรมเตสนา มรณานุสติกำสอน ก็บังคมสมเร็จเสด็จ เอาละ 43 นาที แสดงพระธรรมเตสนา ก็ปอสมควรแก่เวลา ปอหายปอดี เอาละ ศรัทธาญาติโยม ก็จะได้สรุปเนื้อหาสารธรรมหื้อฟังสักเล็กสักน้อยเนาะ เมื่ออู้เถิงเรื่องความต๋ายนี่นะ มนุษย์ทุกคนนั้นจะต้องปะเหมือนกั๋นทุกผู้ทุกคน บ่ว่าจะเป๋นละเอ็กละอ่อน เยาวชน คนหนุ่มสาว คนเฒ่าคนแก่ พระสงฆ์องค์สังฆเจ้าตังหลาย มนุษย์ทุกคน สรรพสัตว์ทุกตั๋วทุกต๋นในโลกนี้ ศรัทธาญาติโยม ก็จะต้องพบกับความต๋ายในตี้สุด บ่มีใผป๊นแม้แต่คนเดียว เมื่อเฮาฮู้อย่างอี้แล้ว หื้อรีบขจาย ขจายไวๆ รีบสร้างคุณงามความดี ทาน ศีล ภาวนา หื้อรีบประพฤติปฏิบัติ ตานก็คือตานามัยนะ บุญสำเร็จด้วยก๋านหื้อตานนะ ก๋านหื้อตานก็หื้อข้าวน้ำโภชนาอาหาร ตี้อยู่อาศัย ยารักษาโรค เปิ้นฮ้องว่าอามิสตานหมู่นี้นะ ก๋านอบรมแนะนำสั่งสอนหื้อฮู้จักสิ่งตี้ดีหรือบ่ดี นี่ อันเปิ้นจี๊แนะแนวตางอะหยังต่างๆ หื้อ อันนี้ก็เป๋นก๋านหื้อตานเหมือนกั๋น ศรัทธาญาติโยม ก๋านหื้อตานนั้นบ่จ๋ำเป๋นตี้จะต้องถวายกับข้าวกับป๋าอาหาร หรือว่าข้าวสิ่งของเสมอไป เนาะ ก๋านอบรมสั่งสอน ก๋านบอก ก๋านกล่าว ก๋านแนะนำ นี่นะ จากผู้หลักผู้ใหญ่ หรือแม้แต่กระทั่งผู้น้อย ซึ่งมีสติปัญญานักกว่าเฮา เปิ้นแนะนำหื้อเฮาฮู้นะ เป๋นกระจกส่องหื้อเฮาได้ฮู้ได้หันตั๋วของเฮานั้นนะ และเฮาก็นำมาประพฤติปฏิบัติ หาข้อเท็จจริงว่ามันเป๋นอะหยังอย่างใด อันนี้ก็เป๋นก๋านหื้อตานอย่างนึ่งเหมือนกั๋น ศรัทธาญาติโยม ศีลามัยบุญสำเร็จด้วยก๋านฮักษาศีล อันนี้ก็เป๋นก๋านสร้างบุญแหมอย่างนึ่งตี้เฮาสามารถจะทำได้ ก็คือว่าฮักษากายวาจ๋าใจ๋หื้อดีหื้อเรียบร้อยนะ บ่ไปเบียดเบียนเปิ้นนะ บ่ไปลักทรัพย์ บ่ไปประพฤติผิดในกามนะ บ่ไปโอ้ ปดเปิ้น โกหกเปิ้น หลอกลวงเปิ้นนะ และก็บ่ดื่มสุราเมรัย อันนี้เปิ้นก็ฮ้องว่าก๋านฮักษาศีลห้านะ ใผจะประพฤติปฏิบัติยิ่งๆ ขึ้นไป ศีล 8 ศีล 10 ก็ว่ากั๋นไปนะ ต๋ามตี้เฮาจะเปิงปอใจ๋ตี้จะประพฤติปฏิบัติได้ ก๋านสร้างคุณงามความดีแหมอย่างนึ่ง ก็คือภาวนามัยบุญสำเร็จด้วยก๋านเจริญภาวนาเนาะ นะ ภาวนาก็คือก๋านทำหื้อใจ๋เย็น หื้อใจ๋สงบนะ นั่งภาวนา พิ ารณาอารมณ์ใดอารมณ์นึ่ง บ่ว่าจะเป๋นสมถภาวนา นะ วิปัสสนาภาวนา พิจารณาฮู้ลมหายใจ๋เข้าออก พิจารณารูปและก็นามเป๋นอารมณ์ ว่ารูปก็ดี นามก็ดี ลมหายใจ๋เข้า ลมหายใจ๋ออกของเฮาเนี่ย นะ มันบ่เตี้ยงแต๊แน่นอน มันย่อมเปลี่ยนผันอยู่ตลอดเวลา มีสภาพตี้เป๋นตุ๊กข์ ทนอยู่ได้ยาก นะ ยึดถือเป๋นตั๋วเป๋นต๋นบ่ได้ นะ ก้อยพิจารณาไปตั๋วเล็กตั๋วน้อย นะ เอาละ อันนี้ก็คือเนื้อหาสาระธรรมตี้หมู่เฮาตังหลายจะต้องนำไปประพฤติปฏิบัติได้ เปื้อตี้จะสร้างคุณประโยชน์หื้อกับหมู่เฮาก่อนตี้หมู่เฮาจะต๋ายจากโลกนี้ไป เนาะ เอาละ ต่อไปจะฮับสายหน้าไมค์จากศรัทธาญาติโยมเนาะ นะ 082 049 6971 อันนี้เบอร์โทรวัดหนองยาว โทรมาได้ โทรมาได้ 082 049 6971 สายตี้นึ่งมาแล้ว เจริญปอน ไหว้สาพระมหาเจ้า แม่ฟังอยู่ อ๋อ สัญญาณชัดเจนก่อโยมแม่ เจ้า ชัดเจนดีเจ้า ชัดเจนเนาะ 90 เจ้า วันนี้หนาวก่อวันนี้ หนาวอยู่ อ๋อ หนาวก้า หนาวก้า คนเฒ่าเปิ้นว่าคนเฒ่านี่บ่ฮู้จักหนาวอี้นะ เปิ้นว่านะ เออ แต่บ่ฮู้เนาะ เออ หนาวจ้ะ หนาวอยู่เนาะ หนาวก๋ายบ่ได้ เจ้า แต่บ่หนาวใจ๋เนาะ เจ้า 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 อาจารย์ตุโมทนาโยมแม่เนาะ เจ้า แม่ให้ก๋ำลังใจ๋เนาะ เหมือนกั๋น เหมือนกั๋น อ่ะ 082 049 6971 อ่ะ โทรมาแหมนึ่งสาย เจริญปอน เจ้า ไหว้สาเจ้า พระมหาเจ้า เออ แม่โทรมาจากบ้านห้องเพ็ญนะเจ้า โยมแม่แสงทองเจ้า อ๋อ โยมแม่แสงทอง สัญญาณชัดเจนก่อโยมแม่ ชัดเจนเลยเจ้า 98.75 บ้านห้วยตองสักเจ้า โอ้ อนุโมทนาสถานีวิทยุเปิ้นโตยนะโยมแม่เนาะ ติดต๋ามพระมหาอยู่เนาะ เอาละ ชัดเจนเลยเจ้า จะได้ก็เป๋นก๋ำลังใจ๋หื้อโยมแม่เนาะ อยู่ดีมีสุขเนาะ เป๋นก๋ำลังใจ๋พระมหาเนาะ สาธุ สาธุเจ้า สาธุ ไหว้สาเจ้า สาธุ สาธุ อ่ะ ต่อไปแหมสายนึ่ง โทรมา โทรมา 082 049 6971 นี่ อ่ะ เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระมหา อ๋อ โยมแม่โทรมาจากตางใดหา แม่โทรมาจากบ้านดินดำนะคะ ตำบลเชียงซ้อน อำเภอเมืองปาน จังหวัดลำปางเจ้า จังหวัดลำปาง อำเภอเมืองปาน หนาวก่อแม่ ตางอำเภอเมืองปานแม่ บ่เจ๊า เมื่อคืนนี่แบบว่าหนาว แต่ได้ว่าเจ๊านี่หนาวเหมือนเดิม เออ เจ้า เมื่อคืนนี่ก็เริ่ม หนาวตอนเย็นอะ เย็นไป เมื่อคืนนี่เริ่มใค่ฮ้อนแล้ว เดี๋ยวนี้แม่เนาะ เจ้า เออ แล้วก็ อากาศเปลี่ยนแปลง หนาวเหมือนเจ้าอะเจ้า เฮ้ย เออ โอ้ วิวทิวทัศน์ เจ้า ตางเมืองปานนี่งามเนาะแม่เนาะ โอ้ ไปแอ่วม่วน งาม งดงาม งามอีก อยู่ในหุบเขา โอ้ บ้านเมืองน้อยๆ อยู่ในหุบเขา ตี้ต้านพระมหาว่า ตี้ว่าอันวัดเก่าๆ สงสัยจะเป๋นวัดศรีหลวงค่ะอัน น่าเนาะ วัดเนี่ย เมื่อจ๋ำตึงบ่ได้น่ะ ตี้จะเข้าไปผ่อ กำลอยเนาะ เปิ้นเป๋นบ่าเก่าแต๊นั่นนะ เป๋นบ่าเก่าบ่าเกื้อนั่นน่ะเนาะ เปิ้นอนุรักษ์เอาไว้นะ เจ้า โยมแม่เนาะ เจ้า ถ้าจะแม่นวัดศรีหลวงนะวัน เออ ถ้าจะไปได้จะเอิ้นมาหาเนาะ จะไปแอ่วเนาะ เจ้า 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 สาธุ โมทนา เจ้า กราบไหว้สาเจ้า 082 049 6971 โทรมา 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 โทรมาหื้อกำลังใจ๋ อ่ะ เจริญพร นมัสการครับ ผมแฟนพันธุ์แท้ครับ อ๋อ แฟนพันธุ์แท้เลยครับ โทรมาจากตางใดหา จากข้างวัดแม่ริมนี่ครับ อ๋อ สัญญาณชัดเจนเนาะโยมป้อเนาะ โอ้ ชัดแจ๋วดังไก๋เลยครับเนาะ โอ้ ดังหมดเลยครับเนาะ บัดธรรมะธัมโมวันนี้เป๋นอย่างใดพ่อง โอ้ ท่านเทศน์นี่ดีมากเลยครับเนาะ โอ้ คือดีมากเลยครับเนาะ อาจจะซื่อๆ ตรงๆ ไปหน่อยเนาะ เออ ไม่เป็นไรครับ เนาะ ซื่อๆ ตรงๆ ครับ บ่อ้อมค้อม น่ากาบ่อ้อมค้อมอย่างสักอย่างอะ อ้าว จะใดก็โมทนาตี้ติดต๋ามนะโยมป้อเน่อ ครับ โทรมาให้กำลังใจนะครับ สาธุ สาธุ ครับ โมทนา นมัสการครับ เอาละ ต่อไปแหมนึ่งสาย เจริญปอน เจ้า กราบไหว้สาเน่อ ท่านพระมหาเจ้า โยมแม่จากตังใดหา แม่สุแก้ว บ้านศิลาพร ศรีตี้อะ แม่สุแก้ว สัญญาณชัดเจน ชัดเจนดีเน่อ ท่านมหาสมชาติ อากาศหนาวก่อโยมแม่ตังปุ้น อากาศเย็นเมื่อเจ๊านี่ อากาศเย็นบ่ดายเนาะ เย็นเจ้า เอาละ เมื่อคืนนี่บ่เย็น จะใดก็อนุโมทนาตี้เป๋นกู้ติดต๋ามฟังน้ำฟังธรรมกั๋นเรื่อยๆ มาเน่อโยมแม่เนาะ ได้หันตั๋วจริงแล้วเน่อ โอ้ เบอร์ 27 สาธุ สาธุ ปะกั๋นแล้วเนาะ ปะแล้ว ปะแล้ว เบอร์ 27 นะเจ้า เอาละ สาธุ โมทนาเน่อ เจ้า สาธุ ปะกั๋นแหมใหม่ ปะกั๋นแหมใหม่ สาธุ เจ้า สาธุ อ่ะ แหมนึ่งสาย เจริญปอน ฮัลโหลครับ 820496971 อ่ะ โยมป้อ ครับ จากตังใดหา หมู่ 11 หมู่ 11 วัฒนะพัฒนาเนี่ยครับ หมู่ 11 วัฒนาเนี่ย จากตังใดหาโยมป้อ โยมป้อต้องปิดวิทยุแหก่อนกั๋นเนาะ ครับ ถ้าบ่ปิดวิทยุนี่อันเดียวมันจะส่งเสียงสะท้อนหากั๋น ฟังบ่ฮู้เรื่อง ครับ เจริญปอน จากตี้ไหนโยมป้อ หมู่บ้าน 11 พัฒนาเนี่ยครับ อ๋อ บ้านเฮานี่นี่เนาะ สัญญาณชัดเจนเนาะป้อเนาะ ครับผม ป้อสมยศ แสงสร้อย ป้อสมยศ แสงสร้อย สบายดีโยมป้อเนาะ ครับ โยมสบายดีครับ วันนั้นก็อันเปิ้นทำพิธีอะหยังก็ตานข้าวสังดิบก็บ่ได้ไปสักกำ ส่งตุ๊เจ้าไปแตนเหีย ติดธุระเหมือนกั๋น ติดกิจนิมนต์เหมือนกั๋น ก็ติดธุระเนาะ บ่ได้มาเนาะ บ่ได้ไปสักกำ กั๋นหน้าก็ว่า โอกาสมาก็ว่ากั๋นใหม่นะโยมป้อเนาะ ครับผม สาธุ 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 0820496971 แหมนึ่งสาย เจริญปอน เจ้า นมัสการเจ้า พระอาจารย์เจ้า จากตังใดหา ลำปางเจ้า บ้านสัญญาณเจ้า อ๋อ สัญญาณชัดเจนก่อโยมแม่ ติดต๋าม เจ้า ชัดเจนเจ้า ปากั๋นฟังนักๆ หลายๆ นะโยมแม่เนาะ ติดต๋ามกั๋นตลอดไปนะโยมแม่เนาะ เจ้า สาธุ อยู่ดีมีสุข อยู่ดีมีสุข กว่าจะประตันลงใส่บาตร สาธุ สาธุ อนุโมทนาตี้โทรมานะโยมแม่เนาะ เจ้า สาธุ ต่อไปแหมนึ่งสาย คนหน่อย คนหน่อยเนาะ ศรัทธาญาติโยม เวลามันจะหมดเนาะ อ่ะ เจริญปอน ดู โอ้ แม่ละขนาดแม่ไลอยู่ใก้นี่ยังโทรมาล่ามาลูละอ้อ โอ้ มาล่ามาลูปันต๋ำเนี่ย ตี้ไหนก็ได้ เจ้า เพราะอีแม่เตะบ้านใก้แม่ ใจ้ก้า เจ้า เตะอันลูกสาวยังมาแป๋ง อย่าลูกสาวทางพัตตาหัก อ๋อ อยู่แหมหลังนึ่งอี้เนาะ เจ้า อยู่แหมหลังนึ่ง เป๋นหกคนจ้ะ อยู่กั๋น อยู่กั๋นคนละหลังอี้เนาะ เจ้า เจ้า โอ้ แม่เด้อเด้ แม่มีปัญญา เอาละ ดีละ ดีละ อนุรักษ์บ้านเก่าเอาไว้เนาะ อีแม่เนาะ จะมีละนะ เจ้า แม่น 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 เต้เนาะ แม่น แต่เขา แม่น เต้ แม่น มันมา มาก๋ำ ได้แม่เสียชีวิตมันเนาะ แต่เย็นแม่นี่บ่เต้แม่ เสียดายมัน บ้านบ่าเก่าเนาะ เจ้า เจ้า เอาละเจ้า เจ้า เจ้า โมทนา อ่ะ ต่อไปแหมนึ่งสาย เจริญปอน เหลือเวลา 3 นาที 0820496971 อ่ะ เจริญปอน โยมแม่จากตังใด จากภูเพียง จังหวัดน่านเน้อ บ้านแฮด ภูเพียง อำเภอภูเพียง จังหวัดน่าน โอ้ มาไก๋ขนาด ตังน่านเป๋นใดพ่องอากาศต๋อนนี้โยมแม่ ก็ยังเย็นอยู่เจ้า เย็นอยู่เนาะ เจ้า โอ้ แหมบ่เถิงเกิ่งเดือนนะก้า หมดละก้า หน้าหนาวอะโยมแม่เนาะ เจ้า ต้นๆ เนี่ยฟังอยู่เน้อ สาธุ โมทนาตี้ติดต๋าม นี่จะโทรกำว่าสายสุดท้ายแล้วจะบอก เป๋นก๋ำลังใจ๋หื้อเน้อ เจ้า สาธุ อ่ะ ต่อไปแหมนึ่งสาย วันนี้มาสายล้นหลามขนาด นะ เป๋น 20 สาย 30 เจ้า สาย ท่านพระ เจริญปอน โยมแม่จากตางใดหา แม่อยู่อำเภอลี้ บ้านบวกเจ้า อำเภอลี้ บ้านหยวก สัญญาณชัดเจนก่อโยมแม่ บ้านบวก บ้านแม่หลง แม่หลง ตึงวันนี้แม่ไปวัดบ่ลุก วันเปิ้นหอมกิ๋นหอมตาน เปิ้นก็หอมไปหา อ๋อ ได้บุญแล้วเนาะ แม่อายุ 90 ป๋ายละ บ่าเดี่ยวนี้ 90 เต้าใดอ่ะ ป๋ายเต้าใดอ่ะ อันป๋าย 60 เดือนละ อ๋อ อายุมั่นขวัญยืน คนเฒ่าบ่าเก่านี่เปิ้นอายุมั่นขวัญยืน บุญศีลบุญตานนักนะอีแม่เนาะ โอ้ ได้บำเพ็ญแหม เมียแม่หนุ่มๆ นี่ไปกู้โต้งกู้วัดกู้วานะ เออ ได้สร้างบุญสร้างกุศล ไปฮู้ไปหันหมดละเนาะ เออ หันหมดอะ ดอยตุงดอยหังไปหมดอะ โด อี้ก่าเปิ้นฮ้องว่า นางวิสาขาตั๋วแต๊เป๋นอย่างอี้นี่โล เออ เก่งช่วย ไปหมดอะ จะได้กาอนุโมทนาทุกบุญตี้แม่ได้สร้างได้ทำเนาะ เจ้า เอาละ บำเพ็ญต่อไปนะอีแม่เนาะ เจ้า เจ้า โต เอาละ เวลาหมด หมดเวลา ศรัทธาญาติโยม อาตมาภาพ ก็ขออนุโมทนาบุญศรัทธาญาติโยมตี้โทรศัพท์มาเนาะ อ่ะ ฮับแหมนึ่งสาย อ่ะ เจริญปอน จากตางใดหา เจริญปอน อู้เลย อู้เลย นั่น ดักปิ้งแหแล้ว อ่ะ ฮับแหมนึ่งสาย เจริญปอน ไหว้สาครับพระอาจ๋ารย์ โอ้ โยมป้อ โยมป้อ สัญญาณชัดเจนเนาะ วันนี้ตังเมืองน่านฟังกั๋นหลายก่อ ครับ โอ้ หลายครับ ชัดเจนเนี่ยครับ เสียงแจ๋วๆ เลย ชัดเจน เสียงแจ๋วๆ เนาะ วันนี้เนาะ ครับ ครับ อู้ เสียงม่วนเสียงหวาน เกี่ยว จะได้ก็อนุโมทนาป้ออุ๊ยเนาะ ครับ ติดต๋ามโทรมาทุกวันเสาร์ ทุกวันเสาร์โทรมาตลอด ติดต๋ามกั๋นมาตลอดหลายสิบปี๋ละนะ ครับ ครับ ตลอดเลยครับ เอาละ อายุวัณโณสุขังพลังเนาะ จ้า โต อ่ะ เวลาหมด หมดเวลา ศรัทธาญาติโยมคนละเล็กละน้อย ปะกั๋นใหม่วันเสาร์แน่ 6 โมงเจ๊าจ๋นเถิง 7 โมงเจ๊าเนาะ อายุวัณโณสุขังพลัง